전자레인지 올려놓을 자리도 없으시죠? 이 선반 하나면 주방이 깔끔해집니다. 공간을 세로로 쓰는 3단 구조, 싱크대 위, 자꾸 어지러워지는 소형 가전들, 이 선반 하나로 위로 쌓는 수납이 가능해요. 전자레인지, 밥솥, 에어프라이어, 주전자까지 한 번에 정리 끝. 튼튼한 내구성, 깔끔한 디자인, 견고한 철제 프레임으로 흔들림 없이 안정감 있고 모던한 컬러로 어떤 주방에도 자연스럽게 어울립니다. 깔끔한 감성, 인테리어 효과까지. 수납력 끝판왕. 양옆에는 조리도구 거리와 도마꽂이까지 있어 자주 쓰는 도구를 한눈에 정리할 수 있어요. 주방 공간이 확 넓어지는 느낌. 설치도 간단합니다. 조립식 구조라 드라이버 하나면 누구나 설치 가능. 위로 쌓고 옆으로 걸고 공간 활용 200%. 주방이 좁은 게 아니라 활용을 못한 겁니다. 이 3단 선반 하나면 주방이 진짜 달라집니다.